콧대가 높다는 사람이 도도하고 거만해서 다른 사람을 우습게 생각하는 태도가 있다는 말입니다. 이런 사람들은 주변에 친구가 많지 않겠지요? 이렇게 사용해 보세요. 저는 잘난 척하고 다른 사람 무시하는 콧대 높은 남자에게는 관심이 없어요. 아무리 콧대 높은 배우라도 김감독님의 영화에는 꼭 출연하고 싶어 한대요. 저 사람은 주변에 친구가 없어 보여요. 다른 사람 무시하며 콧대 높게 행동하는데 누가 좋아하겠어요? 고맙습니다. 모시지로 약을 받았습니다. 아멘